কিতা পাস? বেশি পাস, নাম সলিমুল্লাহ। আর রামপাশার এক মেয়ে বেশি পাস, বেটির নাম, মেয়ের নাম বানেসা। মেয়ে বেশি পাস, ছেলেও বেশি পাস। দুইগু কিতা পাস? বেশি পাস। বেশি পাস কেনে কইলাম জানো নি? আইএ বিএ টাইটেল হিবায় গেলাম না, কই বলে চণ্ডীগুড়ি হুজুরে ওয়াজো খালি কুচা মারইন। আর মাঝেদি গেলে গি আর কেউ ধরতো নায়। কিতা পাস? বেশি পাস। দুইওজন যখন বেশি পাস, এলাকার মুরব্বি অকলে কইন বলে, তে আল্লাহর রহমতে বিয়া শাদি অই যাবে। হকল মুরব্বি অকলর পরামর্শ অনুযায়ী বিয়া অই গেছে। বিয়া যা অইছে, আপনারা খুশি না বেজার? খুশি। এখন তারা জামাই বউ বইছইন, গপসপ কররা। বানেসায় কয়, "আমি তুমারে সলিমুল্লাহ ডাকমু।" বলে, "কেনে?" "I am your husband, আমি তোর স্বামী, তুই আমাকে কেন সলিমুল্লাহ ডাকবে?" বলে, "আমি নু বেশি পাস।" বলে, "তুই ডাকতে সলিমুল্লাহ, আমি তোরে কিতা সাইবানি ডাকতাম নি?" বলে, "না, তুমি ডাকিলিও বানেসা।" মানে সলিমুল্লাহ বানেসা, সলিমুল্লাহ বানেসা। এগু আরগুরে ডাকইন, মানষে ডরাইয়া কেউ মাতে না, বাবা, তারা বেশি পাস। ঠিক না? আরো বছর 1.5 বছর অইছে, ছেলে এগু অইছে। ছেলেটা বড় অইছে। নানি? ডাকতো নানি আব্বা, ডাকে সলিমুল্লাহ। ডাকতো নানি আম্মা, ডাকে বানেসা। এখন ধুলাবালি দি লাঠি দি একটা দি খেলায়, খালি হে খালি কয়, "সলিমুল্লাহ বানেসা, সলিমুল্লাহ বানেসা।" পরিবেশ। আচ্ছা, আরো দিন মাঘ মাস, অনে কুন মাস? অনে কুন মাস? আজকু 12, কাইল 13, ঠিক নি না ঠিক না? আচ্ছা, কয়েক মহিলা আইয়া বইছইন সকালবেলা বানেসার ঘরো, চাউ খাইতরা, দাইরো। ফুয়া অবায় থাকি দৌড়িয়া আইছে। আইয়া কয়, "বানেসা গো, ও বানেসা, ভাত দেও।" বেটি কয়, "অউ কেগু?" এরা কই না গো, বল মাইলো না, ওরা কইছে, "আব্বা আম্মা ডাকে না।" বুলে, "গো বইন, তুরা নু বেশি পাস, আমরা মূর্খ পাস, আমরা হুরুতে আব্বা আম্মা না ডাকিয়া জান বাঁচাইতে পারতো নায়।" আজকু বানেসার শরম বেশি অইছে না কম? বেশি। আজকু রাইত সলিমুল্লাহ বানেসা মিটিংও বইছে, গোপন মিটিং, ঠিক না? ঠিক না? বানেসা কয়, ইজ্জত গেল, ফুয়া গইয়া ডাকে সলিমুল্লাহ বানেসা। সলিমুল্লাহ কয়, "কিতা করমু? তুই ডাকছস আমারে সলিমুল্লাহ, আমি ডাকছি বানেসা, অউ তো হিকিলিছি ফুয়ায়।" বুলে, "এরে আব্বা আম্মা ডাকাইতে অইলে বানেসা কয় ভুল সংশোধন করো।" বুলে, "কিলা?" বুলে, "কালকু থাকি তুমি আমারে আম্মা ডাকো, আমি তুমারে আব্বা ডাকো।" পড়ো জুরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জিকির পড়ো মুমিনগণ, জিকিরেতে দিল রওশন। জিকির পড়ো মুমিনগণ, জিকিরেতে দিল রওশন। কলিমার সাথে মৃত্যু হবে জিকিরকারী যতজন। কও, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। জুরে কও না। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। জিকির, ইবাদত, বন্দেগি, ঠিক না, ঠিক না? আল্লাহর গোলাম বান্দি যখন রাইত জায়নামাজো বইয়া জিকির করে, আল্লাহ, আল্লাহ, আর চউখেদি ঝারঝারাইয়া পানি পড়ে, আল্লায় কইন, আল্লাহর কুদরতি হাত চউখো লাগাইয়া কইন, "গোলাম বান্দি, আর কান্দিস না রে, তোর জীবনের গুনা মাফ করিয়া দিলাইলাম।" ভাই বন্ধুরা আমার, আমরা জিকির পড়তাম, ঠিক না, ঠিক না? ফুল ফুটে বাগানে, ফুল ফুটে কুনানো? ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেশত পাবে মরণে। প্রেম গোপনে কিলা? চুপে চুপে উঠো তুমি রাইত যাইছে চলিয়া, জায়নমাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটার নাম প্রেম, ভালোবাসা। আর আমরার দেশো আর একটা ফুড়ি বাগাই আনতো কি? তে প্রেম না গুন্ডামি? প্রেম না গুন্ডামি? মুতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। উলস কই দেখে খেতা তার? চামড়ার কদর চামার জানে, উলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে গুন্ডামি। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, আমরা মুসলমান, আমরা জানি মুসলমানি, ঠিক নি না ঠিক নায়? ঠিক। টুপি যদি মাথাত থাকে, দেশে কইব মুসলমান, ঠিক না, ঠিক না? কিন্তু টুপি থাকে না, ইবায়ও থাকে না, দাড়ি নাই, মুছ, ইটার নাম তরমুজ, না কিতা কও? ও, ইবায়ও থাকে না, ইবায়ও থাকে না। তো মুসলমান কইব নি, ছয় টেকি মালা গলাত, হ্যাঁ? হিন্দু অকলে মালা দেয় গলাত, ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, আল্লাহর মহব্বত, আল্লাহর মায়ার অইতে অইলে নবীর তরিকা মতো চলা লাগবো, ঠিক না, ঠিক না? ما من بر والد ينظر على بعد نظر رحمة إلا كتب الله له بكل نظرة حجة مبرورة। আল্লাহর নবী বলেন, যে যুবক আর যুবতী, ফুয়া ফুড়ি, মা বাপের মুখেদি খুশির নজর একবার চাইবো, কবুল একটা হজের সওয়াব। সাহাবা অকলে কইন, قالوا يا رسول الله، إن نظر من كل يوم 100 مرة؟ قال نعم، الله أكبر। ওগো দয়ার নবী, মায়ার নবী, কেউ যদি প্রতিদিন তার মা বাপের মুখেদি 100 বার চায় গো নবীজি, 100টা হজের সওয়াব অইবো নি? আল্লাহর নবী বলেন, হ্যাঁ, 100 বার চাইলে 100টা হজের সওয়াব অইবো। চাইবায়নি মা বাপের মুখেদি? আর যার মা বাপ নাই, কবরো দাঁড়াইয়া গিয়া কইবা, رب ارحمهما كما ربياني صغيرا। কইয়া যখন চউখের পানি ছাড়ি দিবো, চউখের পানি ছাড়িবো, কান্দন ধরবো, আল্লায় কইবা, ফিরিস্তা অকল, আমার গুলামে গুলাম থইয়া আইছে, বান্দির ঘরো বান্দির বাইচ্চায় তার মা বাপের কবরের সামনে দাঁড়াইয়া কান্দের, আমার লজ্জা করে গি। ও ফিরিস্তা অকল, তার মা বাপের কবরের আযাব কিয়ামত পর্যন্ত বন্ধ করি দিলাও। লাভ অইছে না ক্ষতি অইছে? মা বাপের মুখেদি চাইবা, আর আমরার দেশো উল্টা কারবার। হ্যাঁ? কলির যুগের ফুলাফাইন, বাপে ডাকলে কয় বিড়ি খাই। নাকি? কলির যুগের ফুলাফাইন, বাপে ডাকলে কয় বিড়ি খাই। মারে ডাকে কুটনি বুড়ি, বউরে ডাকে সোনার চান। কুটনি বুড়ি কেনে? মায় গুয়া কুটিয়া খায়, অউ ডাকে কুটনি বুড়ি। কলির যুগের ফুলাফাইন, বাপে ডাকলে কয় বিড়ি খাই। মারে ডাকে কুটনি বুড়ি, বউরে ডাকে সোনার চান। কলির যুগের কথারে, ছেলে থাকে রাজাই, বেটে বাপরে দেয় খেতারে। শ্বশুর আইলে মুরুগ খাবায়, বাপরে খাবায় বুটের ডাইল। ঠিক না, ঠিক না? সাবধান, সতর্ক, সাবধান। মা বাপের দোয়া বাচ্চা কাচ্চার লাগি কবুল। ঠিক না, ঠিক না? মা বাপের দোয়া ছেলে মেয়ের লাগি আল্লায় কবুল করি দেইন। মা বাপে যখন দোয়া করবা, আল্লায় লগে লগে দোয়া কবুল করিলাইন। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, মা বাপর চেরা বায় চাইবায়, নায় নি? যার মা বাপ নাই, কবরো গিয়া কানবায়, জিয়ারত করবায়, আল্লায় মাফ করবা। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, ছেলে মেয়ের দায়িত্ব মা বাপের গেছে। ছেলে যদি নমাজ পড়ে না, ছেলে নমাজ পড়ে না, বাপে কয় গরু রাখা যায়, আমি যাই কি মসজিদো। মানে এ কিতা করবো, গরু রাখা নাইলে বাপে পিটা দেয়। সামনে আগে বইতা। আগাইয়া তো জাগা নাই। হেরা উবা, মাশাআল্লাহ, সামনে আপনারা কিছু আগুইয়া বসেন, বসেন। মাশাআল্লাহ, ইনশাআল্লাহ, মাশাআল্লাহ। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, নবীর সুন্নত পালন করতাম, নবীর তরিকা মতো চলতাম, পাঁচ ওয়াক্ত নমাজ পড়তাম। الصلاة مفتاح الجنة, নামাজ অইলো বেহেশতের চাবি, নামাজ অইলো বেহেশতের সুরানি। ঠিক না, ঠিক না? চাবি ছাড়া ঘরো ঢুকা যাইবো নি? ঢুকা যাইতো নায়। من عمل صالحا من ذكر أو أنثى وهو مؤمن, পুরুষ কিংবা নারী হোক, যে নেক আমল করবো, হে মমিনের ডিগ্রি পাইবো। মমিন ক্লাস যখন অইবো, ডিগ্রি ক্লাসও পাইবো, মমিনের ক্লাস। فلنحيينه حياة طيبة, আল্লায় তারে পবিত্র জীবন দান করবা, পবিত্র জীবন। ঠিক না, ঠিক না? নানি? আচ্ছা, আমরা এবাদত করতাম, বন্দেগি করতাম, নমাজ পড়তাম, আর ওটা কি সুদখুর, সুদ খায়, এরা কয় ইন্টারেস্ট। এটার নাম কিটারেস্ট? ইন্টারেস্ট। সুদখুরের নমাজ কবুল নায়, সুদখুরের সদকা খয়রাত কবুল নায়, সুদখুরের লিল্লা কবুল নায়। ঠিক না, ঠিক না? আচ্ছা, ভাই বন্ধুরা আমার, من عمل না, فمن ثقلت موازينه فأولئك هم المفلحون। আল্লাহ কোরআনে বলেছেন, যার নেকির পাল্লা ভারী হবে, সে কামিয়াব। ফার্স্ট ডিভিশনে পাস, লেটার পাইয়া পাস, স্কলারশিপ বৃত্তি পাইয়া এ প্লাসে পাস, ডাইন আতো আমলনামা দেওয়া হবে, আর গুলামরে বেহেশতের, বান্দিরে বেহেশতের বিল্ডিংও পৌঁছাইয়া দেওয়া হবে। ঠিক না, ঠিক না? ঠিক। কলিমা পড়নেওয়ালা মুসলমান পুরুষ কিংবা নারী হোক, এক পাল্লাত উঠাইলে, আসমান আর জমিনের সব কিছু এক পাল্লাত উঠাইলে মুসলমানের পাল্লা ওজন হয়ে যাবে, মুসলমানের পাল্লা ওজন হয়ে যাবে। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, মাশাআল্লাহ, আল্লাহর ইবাদত বন্দেগি, কুরআন শরীফ তিলাওয়াত করতাম, নানি? কুরআনের এক হরফ পড়লে 10 নেকি। যে পড়বো তার আমলনামা 10, তার মার আমলনামা 10, তার বাপের আমলনামা 10। আর যারা বইয়া হুনবা, তার আমলনামা 10, তার বাপের আমলনামা 10, তার মার আমলনামা 10। তো কুরআন শরীফ পড়া জানো না, ইমাম সাবরে, মুয়াজ্জিন সাবরে একজনরে কইলে, "তুমি কুরআন পড়ো, আমরা 10 জনে বইয়া হুনি।" ঠিক না, ঠিক নায়? আর আমরার দেশো আরক নমুনা, মাইক লাগাইয়া হাফিজ সাবরে দিয়া লাগাইলা পড়া। আর হাফিজ সাবে কিতাব রাইত অইতো, শেষ অইতো, হে লাগাইলো পড়া। বুর বুর বুর, আযাবুন আলীম। অউ মারলো এক টান, এখানটা বুরবুরি। কারণ ফজরের আগে তার শেষ অইতো। ঠিক না, ঠিক না? নাইলে দিত না মাল্টিভিটামিন। হাছা না মিছা? হাছা। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, আমরা নমাজ পড়তাম, নবীর তরিকা মতো চলতাম, দিনি খেদমত করতাম। মাশাআল্লাহ। কুটি কুটি বাইচ্চাইন বর্তমানে হাফিজ সাব, কুটি কুটি বাইচ্চাইন্তর সিনার মধ্যে কুরআন শরীফ। ঠিক না, ঠিক না? হ্যাঁ, যে আর বাইচ্চা কাইচ্চা আলিম হাফিজ, মা বাপর মাথার মধ্যে সোনার মুকুট লাগাইয়া দিবা, রাজমুকুট, রাজকীয় মুকুট। মাশাআল্লাহ।